소주성 즉각 퇴기할 수 있도록 싸우겠습니다. 저 양홍규를 국회로 보내주십시오. 대북 불종의교 반드시 싸우고 퇴기하겠습니다. 한미동맹, 한일동맹 다시 회복시켜서 대한민국을 단석에 올려놓겠습니다. 존경하는 서구민 여러분, 여러분 즐거운 길이 더 따뜻하고 행복했으면 좋겠습니다. 20년 동안 자유민주주의 보수 선동작으로 정치를 해온 제가 반드시 단추주의, 전체주의, 사회주의 정책을 모두 퇴기하는데 앞장서 싸우겠습니다. 저 양홍규를 국회로 보내주시기 부탁드립니다. 소주성 퇴기하겠습니다. 급격한 제저시급 인상으로 자영업자, 조상공인, 서민 여러분의 삶이 오히려 더 피폐해지고 있습니다. 여러분이 삶을 다시 정상으로 되돌려놓도록 열심히 싸우겠습니다. 탈원전 퇴기하겠습니다. 국민이 동의 없는 탈원전 정책으로 우리 경제가 갑자기 나락으로 떨어지고 있습니다. 탈원전 퇴기하겠습니다. 여러분 소주성 퇴기하겠습니다. 단칙과 특권이 없는 세상을 만들겠습니다. 다시 정의로운 사회, 법치주의가 지배하는 사회를 만들겠습니다. 감사합니다. 화이팅! 전경하는 시민 여러분, 대한민국에 다시 새 봄을 찾아오겠습니다. 반칙과 특권이 없는 세상을 만들겠습니다. 다시 정의로운 세상을 만들겠습니다. 저들은 혁신과 공정을 말하지만 숨어서 반칙과 특권을 행사해왔습니다. 저들은 법치주의와 헌법을 유린했습니다. 다시 법치가 지배하는 사회, 헌법이 준수되는 사회를 만들어야 합니다. 여러분, 출근길이 더 따뜻하고 행복하고 즐거웠으면 좋겠습니다. 안녕하세요. 안녕하세요. 존경하는 서구민 여러분, 이제 우리 대한민국 다시 따뜻한 봄을 맞이했습니다. 곧 코로나도 퇴치될 것입니다. 대한민국 전문 의료인들이 노력으로, 그리고 시민 여러분들이 노력으로 우리 대한민국에 다시 새 봄이 찾아오고 있습니다. 여러분의 즐거운 길이 더 따뜻하고 행복하고 즐거웠으면 좋겠습니다. 여러분, 서민이 삶을 피폐하게 만들고 소상공인, 자영업자들을 몰락하게 만든 소주성 퇴기하겠습니다. 국가 경제를 망치고 있는 탈원전 정책, 즉시 퇴기하도록 앞장서겠습니다. 안녕하세요. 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 존경하는 서구 구민 여러분, 여러분의 출근길이 더 행복하고 따뜻하고 즐거웠으면 좋겠습니다. 오늘처럼 따뜻한 봄날이 우리 서구 전체, 그리고 대한민국 전체에 커졌으면 좋겠습니다. 안녕하세요. 즐거운 출근길 되시기 바랍니다. 안녕하세요. 양홍규입니다. 즐거운 출근길 되시기 바랍니다. 따뜻한 출근길 되시기 바랍니다. 오늘 하루가 여러분 가슴속에 정말로 기억에 남는 하루가 되셨으면 좋겠습니다. 안녕하세요. 양홍규입니다. 존경하는... 여러분, 감사합니다.